بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين، ومن استن بسنته واهتدى بهديه إلى يوم الدين، وبعد. السلام عليكم ورحمة الله وبركاته. އަދި ރަމަޟާން މަހުގެ ދުވަސްތަކުގެ ތެރެއިން މިއަދުގެ މި ވަގުތުގަ އަޅުގަނޑުމެން ބަލާލާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅުތަކުގެ ތެރެއިން ވަރަށް މުހިއްމު ބަސްފުޅަކަށް. އެކަލާނގެ ވަޙީ ކުރައްވާފަނީ، إن الشيطان لكم عدو فاتخذوه عدوا. ހަމަ ކަށަވަރުން ޝައިޠާނާއަކީ އެއީ ތިޔަބައިމީހުންނަށްޓަކާ ކަނޑައެޅިގެންވާ ޢަދުއްވެކޭ. އެހެންކަމުން އޭނާއަކީ އެ ޢަދާވާތްތެރިއެއް ކަމުގަ ބަލާގަންނާށޭ. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެން މިއަދުގެ ވާހަކައިގަ ޝައިޠާނާއަކީ އަޅުގަނޑުމެންގެ ޢަދާވާތްތެރިޔަކަށް ވާތީ، ޝައިޠާނާ އިންސާނުން ވާވެއްދުމަށްޓަކާ މަސައްކަތްކުރާ ގޮތަށް ބަލާލާނަން. އަދި ހަމަ އެފަދައިން ވާވެއްދުމަށްޓަކާ ޝައިޠާނާ މަސައްކަތް ކުރި ގޮތުގެ މިސާލެއްގެ ގޮތުން ބަނީ އިސްރާއީލުގަ އުޅުނު އަޅުވެރި މީހަކަށް ދިމާވި ހާދިސާއަކަށް އަޅުގަނޑުމެން ބަލާލާނަން. އަދި އެ ހާދިސާއިން އަޅުގަނޑުމެންނަށް ލިބިގަނެވޭނެ ޢިބްރަތްތަކާ، އަޅުގަނޑުމެން ޝައިޠާނާގެ މި ދަންތުރައިގަ ނުޖެހުމަށްޓަކާ ކަންކުރަންވީ ގޮތަށް ބަލާލާނެ. އާދެ، އެގޮތުން އަޅުގަނޑުމެން ބަލާލާއިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގެ އެތައް ތަނެއްގަ ޝައިޠާނާގެ މި ނުރައްކާތެރި ރޭވުންތަކުގެ ވާހަކަތައް ވަނީ ބަޔާން ކުރައްވާފަ. އަދި އޭނާގެ ޙަޤީޤީ މަޤްޞަދު ވެސް ވަނީ އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫރު ސޫރަތުގަ އީމާނުގެ އަހުލުވެރިންނާ މުޚާޠަބު ކުރައްވާ ވަޙީ ކުރައްވާފަނީ، يا أيها الذين آمنوا لا تتبعوا خطوات الشيطان. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ޝައިޠާނާގެ ފިޔަވަޅުތަކަށް ތަބާނުވާށޭ. އަދި ނޫރު ސޫރަތުގެ އިތުރުން ޤުރުއާނުގެ އެހެން ތިން ތަނެއްގަ، ޖުމްލަ ހަތަރު ތަނެއްގަ، ولا تتبعوا خطوات الشيطان މިފަދައިން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ، ތިޔަބައިމީހުން ޝައިޠާނާގެ ފިޔަވަޅުތަކަށް ތަބާނުވާށޭ. މިއިން އެއްވެސް ތަނެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝައިޠާނާއަށް ތަބާ ނުވާށޭ ވަޙީ ކުރެއްވުމުގެ ބަދަލުގަ، މިއިން ކޮންމެ ތަނެއްގަވެސް އެކަލާނގެ ވަޙީ ކުރައްވާފަނީ ޝައިޠާނާގެ ފިޔަވަޅުތަކަށް ތަބާ ނުވާށޭ. އެހެންކަމުން އަޅުގަނޑުމެން ވިސްނާލަން އެބަޖެހޭ ކޮބާތޯ މީގެ ތަފާތަކީ؟ ޝައިޠާނާއަށް ތަބާ ނުވާނެ އާންމު ގޮތެއްގަ އަޅުގަނޑުމެން ތެރެއިން ކޮންމެ މީހަކަށް ވެސް އެބަ އެނގޭ އޭނާއަކީ އެއީ ޢަދާވާތްތެރިއެއްކަން. އެހެނެއްކަމަކު ޝައިޠާނާގެ ބައެއްކަހަލަ ފިޔަވަޅުތަކަށް ތަބާވީމަ ކަންވެގެން ދާ ގޮތަށް އަޅުގަނޑުމެން މިއަދު ތަންކޮޅެއް ތަފްޞީލު ގޮތެއްގަ ބަލާލާނެ. އެގޮތުން ބަލާލާއިރުގަ ބަނީ އިސްރާއީލުންގެ ތެރޭގަ އުޅުނު އަޅުވެރި މީހެއް، އޭނާ ޝައިޠާނާގެ ފިޔަވަޅުތަކަށް ތަބާވެ، ފަހަރަކު ކަމެއް ފަހަރަކު ކަމެއް ދޫދޭން ފެށުމުން ކަންވީ ގޮތަށް އަޅުގަނޑުމެން ބަލާލާނަން. އާދެ، އެގޮތުން އިބްނު ޖަރީރު އައްޠަބަރީ ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ ތަފްސީރުގަ ގެންނަވާފައިވާ ވާހަކައެއް މީ. ވަހްބު ބުން މުނައްބިހް ރަޙިމަހުﷲ އަދި އެހެނިހެން ޢިލްމުވެރިން ކިބައިން ވެސް މި އެކި ރިވާޔަތްތައް އައިސްފަވޭ. އެގޮތުން ވަހްބު ބުން މުނައްބިހް ރަޙިމަހުﷲގެ ކިބައިން އިބްނު ޖަރީރު އައްޠަބަރީ ގެންނަވާފައިވާ ރިވާޔަތަށް އަޅުގަނޑުމެން ބަލާލާނީ. ބަނޫ އިސްރާއީލުންގެ ތެރޭގަ އުޅުނު އެ ޒަމާނުގެ އެންމެ އަޅުވެރިކަމަށް އަރާހުރި މީހެއް ކަމަށް ބުނެވޭ މީހެއް. ބަރުޞީޞާއޭ ކިޔުނު މީހެއް މީ. ބަރުޞީޞާއަކީ ބަނީ އިސްރާއީލުގެ އެ ޒަމާނުގެ އަޅުވެރިކަމާ މީހުންނަށް ފެންނަ ތަނުގަ ތަޤްވާވެރިކަމުގެ ޢަމަލުތައް ކުރުމުގަ އަރާހުރި މީހެއް. އޭނާގެ އެ އަޅުކަން ކުރުމަށްޓަކާ ހެދިފަވާ ހާއްސަ އެ ތަންކޮޅު ތެރޭގަ އަޅުކަން ކުރަން އަބަދުވެސް އިންނަތަން މީހުންނަށް މި ފެންނަނީ. ކޮންމެއަކަސް ކަން މި ވާގޮތަކީ އެ ޒަމާނުގަ އެ ދުވަސްވަރު އެ ރަށުގަ އުޅުނު މީހުންގެ ތެރެއިން އެއްބަނޑު އެއްބަފާ ތިން މީހުން. އެމީހުންގެ އެބަހުރި އަންހެން ކޮއްކޮއެއް. އެމީހުން ތަނަކަށް ދަތުރެއްގަ ދާން ޖެހުމުން އެމީހުންގެ މި އަންހެން ކޮއްކޮ ބަހައްޓާނީ ކޮން ތަނެއްގަތޯ މަޝްވަރާ ކުރެވުނު. ކޮންމެއަކަސް މި ތިން މީހުންނަށް ވެސް މި މަޝްވަރާތަކަށް ފަހުގަ މި ވިސްނެނީ މިހާރު މިވަގުތު ރަނގަޅު މީހަކީ ބަރުޞީޞާއޭ، އެންމެ ގިނައިން އަޅުކަން ކުރާތަން ފެންނަނީ އޭނައޭ. އެހެންވީމަ އޭނަ ކައިރީގަ ތިމަންމެންގެ އުޚްތު، ތިމަންމެންގެ އަންހެން ކޮއްކޮ ބަހައްޓާނީ. އޭނައަށްވުރެ ރަނގަޅަށް އެ ކޮއްކޮ ބަލަހައްޓާނެ މީހަކު ނޫޅޭނެ. ކޮންމެއަކަސް މިކަން މިގޮތަށް މިބައިމީހުންގެ ތެރޭގަ މަޝްވަރާ ކުރެވުމަށް ފަހުގަ ބަރުޞީޞާ ކައިރިއަށް މި ތިން އަޚުން ގޮސް މި ބުނަނީ ތިމަންމެންގެ އަންހެން ކޮއްކޮއެއް އެބަހުއްޓޭ. ތިމަންމެން ތަނަކަށް ދާން އެބަޖެހޭ. މި ތިމަންމެންގެ އަންހެން ކޮއްކޮ ބަލަހައްޓަ ދެވިދާނެ ހެއްޔޭ؟ ތިމަންމެން އެނބުރި އަންނަންދެން. ބަރުޞީޞާ ވަގުތުން އެކަމަށް އިންކާރު ކުރާނެ. ބަރުޞީޞާ އެކަމަށް އިންކާރު ކުރާނެ. ބަރުޞީޞާ ބޭނުމެއް ނުވާނެ އެއްވެސް ކަހަލަ ފިތުނައެއްގެ ޖެހޭކަން، އަންހެނެއްގެ ފިތުނައެއް ވެދާނެ ކަހަލަ އެއްވެސް އެކަހަލަ ހާލަތަކަށް ދާން ވެސް ބޭނުމެއް ނުވާނެ. އެހެން ވަގުތުން އެކަމަށް އިންކާރު ކުރާނެ. ދެން އެއަށްފަހުގަ ބަރުޞީޞާ ވިސްނާލާފަ ޝައިޠާނާ އައިސް ބަރުޞީޞާ ކައިރީގަ ބުނާނެ، ތީ ކިހާ ކަމުނުދާ ކަމެއް ހެއްޔޭ؟ ތި އަންހެން ކުއްޖާ ބަރުޞީޞާ އަންހެން ކުއްޖާގެ ކަންކަމާ ހަވާލު ނުވެއްޖެއްޔާމު، ދެން އެ އަޚުން ގޮއްސަ ހަވާލު ކުރާނީ ކޮންމެސް އެހެން މީހަކާއޭ. ދެން ހަވާލު ކުރާ މީހާއަކީ އެހާ ތަޤްވާވެރި މީހަކަށް ނުވެދާނެ. ދެން ހަވާލު ކުރާ މީހާ ކޮންމެ ފަދަ ގޮތެއް ވެސް އަންހެން ކުއްޖާ ހަދާފާނަމޭ. އެހެންވެ ދެން އެ ހިސާބުން ބަރުޞީޞާއެއް ނޫން ހެއްޔޭ؟ އެކަމުގެ ޒިންމާ ނަގަން ޖެހެނީ. އެ އަންހެން ކުއްޖާއަށް އެވާ ގެއްލުމުގެ ޒިންމާ ނަގަން ޖެހެނީ ބަރްސީސާއެއް ނޫންހެއްޔޭ؟ ސަބަބަކީ ހަވާލު ނުވެ އެހެން މީހަކާ ހަވާލުވާން ދޫކޮށްލީމެއް ނޫންހެއްޔޭ އެކަން އެގޮތަށް ވެގެން މިއައީ. ކޮންމެއަކަސް މިފަދަ ވާހަކަތަކެއް، މިފަދަ ވަސްވާސްތަކެއް ޝައިޠާނާ މިދެނީ. ބޭރުފުށުން ބަލާލާއިރު ވަރަށް ރަނގަޅު ވާހަކައެއް އެއީ. އެހެންނޫންތޯ؟ ވަރަށް ރަނގަޅު ވާހަކައެއް ކަމަށް ބަލާފަ ބަރްސީސާ އަނެއްކާވެސް އެއްކަލަ އަޚުން ކައިރި ބުނާ ނޫނެކޭ ތިމަންނަ ދެން ބަލަހައްޓަފާނަމޭ. އެކަމަކު ތިމަން މި އަޅުކަން ކުރަން ހާއްސަކޮށް ހަދާފަ މިހިރީ ތާ މިތާގަ ބަހައްޓާގެން ވެސް ނުވާނެ. ފެންނަ ހިސާބުގަ ތިމަންނަ ފެންނަ ހިސާބު ބަހައްޓާފަގެން ނުވާނެ. ތިމަން އެ ފިތުނާގަ ޖެހޭކަށް ބޭނުމެއް ނެތޭ. އެހެމަ ދުރުގަ ހުރި އެހެން ތަނެއް، މަގުގެ އަނެއް ފަޅީގަ ހުރި އެހެން ތަނެއް، އެހެން އިމާރާތެއް، އެހެން ކޮޓަރިއެއް ކަހަލަ ތަނެއް އެތާގަ ބަހައްޓާށޭ. އޭރުން މައްސަލައެއް ނެތޭ. ދެން ކޮންމެއަކަސް އެގޮތަށް ކަންކުރުމަށް ފަހުގަ އެ އަންހެން ކުއްޖާގެ އަޚުންތައް ފުރައިގެން މިދަނީ. ކަން މިގޮތަށް ވެގެން މިދަނީ، ދުވަސްތައް ފާއިތުވަމުން ދަނީ. ބަރްސީސާ އަންހެން ކުއްޖާ ކާއެއްޗިހި ވެސް ގެންގޮސް އަންހެން ކުއްޖާގެ ގޭ ތެރެއަށް ވަދެފަ ނުދޭންވެގެން ބަރްސީސާ އަޅުކަން ކުރަން އެ އިންނަ ތަނުގެ ބޭރަށް ނެރެފަ ގޮވާފަ، އަންހެން ކުއްޖާ ގޮވާފަ އޭނާ އަވަހަށް އެތެރެއަށް ވަދެ އޭނާގެ އަޅުކަމާގެން އޭނަ މަޝްޣޫލު މިވަނީ. މިގޮތަށް ދުވަސްތައް ދަމުން ދަމުން މިދިޔައީ. ކޮންމެއަކަސް އަނެއްކާވެސް ޝައިޠާނާ އައިސް ބަރްސީސާ ކައިރީ ބުނަނީ، ތިދެން ކިހާ ކަމުނުދާ ގޮތެއް ހެއްޔޭ؟ އަންހެން ކުއްޖާ ތިހިން ގޮވާފަ އައިމަ، އޭނަ މަގުމަތިން އެންމެންގެ ތެރޭގަ ހިނގާފަ އައިއްސަ އަންނައިރުގަ ކިތައް މީހުންނަށް އޭނަ ފެންނާނެ ހެއްޔޭ؟ ކިތައް މީހުން އޭނަގެ ރީތިކަން ފެނި އެ ފިތުނާގަ ޖެހޭނެ ހެއްޔޭ؟ ކިތައް މީހުން އޭނައާ އެއްކޮށް ނުބައި ކަމެއް ކުރަން ބޭނުންވާނެ ހެއްޔޭ؟ އޭގެ ތެރެއިން މީހަކު އޭނަ އަންހެން ކުއްޖާ ގެއްލުމެއް ދިނަސް ބަރްސީސާއެއް ނޫންހެއްޔޭ އެކަމުގެ ޒިންމާ ނަގަން ޖެހެނީ؟ އޭނަގެ އަޚުން، އެ އަންހެން ކުއްޖާގެ އަޚުން ބަރްސީސާޔަކާ ނޫންހެއްޔޭ އެ އަންހެން ކުއްޖާ ބެލެހެއްޓުމުގެ މަސްއޫލިއްޔަތު ހަވާލުކުރީ؟ އެހެމަ ތީ ވަރަށް ނުބައި ކަމެކޭ ތި ކުރަނީ. މީހުންނަށް އެހެން ނުބައި ކަމަކަށް މަގުފަހިވާނެ ގޮތެއް ނަހަދާށޭ. އަންހެން ކުއްޖާ ވެސް އެންމެ ރައްކާތެރި ގޮތަކަށް ވެސް ވާނީ އޭނަ އެންމެންގެ ތެރެއަށް ނިކުންނަން ނުޖެހުމޭ. އެހެމަ ކާއެއްޗިހި ތިތާ ބަހައްޓާފަ އަންހެން ކުއްޖާ މަގުމައްޗަށް ނިކުމެ ތިހިން ކަންތައް ކުރަން ޖެހުމުގެ ބަދަލުގަ ކާއެއްޗިހި ގެންގޮއްސަ އަންހެން ކުއްޖާގެ ގޭގެ ދޮރުމަތީގަ ބަހައްޓާށޭ. އޭރު މާ ރަނގަޅުވާނެ. ކޮންމެއަކަސް ބޭރުފުށުން ބަލާލާއިރު ވަރަށް ރަނގަޅު ވާހަކައެއް. އެހެމަ ބަރްސީސާ މިގޮތަށް ކަންތައް މި ކުރަން ފައްޓަނީ. ދެން އަންހެން ކުއްޖާ ގޭ ދޮރުމައްޗަށް ގެންގޮސް ކާއެއްޗިހި ބަހައްޓާފަ އަވަހަށް، އަވަހަށް ދުވަމުން ތެޅެމުން ފޮޅެމުން އޭނަގެ އަޅުކަން ކުރާ ތަނަށް ވަދެގެން އައިސް އޭނަގެ އެ އަޅުކަން ކުރާ ތަނުގެ ދޮރު ޖަހާފަ އޭނަގެ އަޅުކަމާގެން އޭނަ މަޝްޣޫލުވެ މި ހުންނަނީ. ދެން މިގޮތަށް ހަމަ ދުވަސްތައް ފާއިތުވަމުން ވޭތުވަމުން މިދަނީ. ޝައިޠާނާ ވަރަށް ކެތްތެރިވާނެ މީހުން މަގުފުރެއްދުވުމުގަ ޓަސްލާފަ ރާސްލާފަ އައިސް ވަކި ގޮތެއް ނަހަދާނެ. އެތައް ދުވަހަކަށް ފަހު އަނެއްކާވެސް މި ބަރްސީސާ ކައިރިއަށް ޝައިޠާނާ އައިސް ބުނަނީ، ތިދެން ކިހާ ކަމުނުދާ ގޮތެއް ހެއްޔޭ؟ އަންހެން ކުއްޖާ އެކަނިމާއެކަނި އެތާ ތެރޭގަ ބަހައްޓާފައި ތި ހުންނަނީ. ތިހިން ތިކަން ކޮށްފިއްޔާމު އަންހެން ކުއްޖާ ފޫހިވެސް ވާން ނޫން ހެއްޔޭ؟ އޭނަ އެކަނިމާއެކަނި ވާހަކަ ދައްކާނެ އެއްވެސް މީހެއް ނެތި ތިހެން ހުންނަން ވީމަ، ކޮންމެސް އެހެން މީހަކާ ވާހަކަ ދައްކަން ފައްޓަފާން ނޫން ހެއްޔޭ؟ ބަރްސީސާ އޭނާ ވާހަކަ ނުދައްކަންޏާމުން އޭނަ ފޫހި ފިލުވާނެ ކޮންމެސް އެހެން ގޮތެއް ހޯދަފާން ނޫން ހެއްޔޭ؟ ނިކުމެގެން ގޮސް އެހެން ތަނަކަށް އެހެން ބަޔަކާ އެއްކޮށް ކޮންމެސް ނުބައި ކަމެއް ކުރަން ވެސް ގޮސްދާން ނޫން ހެއްޔޭ؟ އެހެން ބަރްސީސާގެ ޒިންމާގެ ތެރެއިން ހިމެނެއް ނޫން ހެއްޔޭ އެ އަންހެން ކުއްޖާ ފޫހި ފިލުވާ ދިނުން؟ ކޮންމެސް ވަރަކަށް އޭނަ އެކަނިވެރިކަން ފިލުވާލަ ދިނުން ވެސް ހިމެނެއް ނޫން ހެއްޔޭ؟ އެހެން ނަހަދާފިއްޔާ އޭނަ ނުބައި ކަމެއް ކޮށްފާން ނޫން ހެއްޔޭ؟ ނުބައި މީހަކާ އެއްކޮށް ދެން އެ ވާހަކަ ދައްކަން ފައްޓާފިއްޔާ ދެން ނިކުންނާނެ ނުބައި މާބޮޑުވާނެ. އެހެން ކޮންމެއަކަސް ބަރްސީސާ މި ވާހަކަތައް އަޑުއަހާފަ އެވެސް ހަމަ ރަނގަޅު ވާހަކަތަކެއް ކަމުގަ ވިސްނިގެން އެގޮތަށް ކަންތައް ކޮށްފަ، އެ އަންހެން ކުއްޖާ ހުރި ގޭގެ އެތެރެއަށް ވަންނާކަށް ވެސް ބޭނުމެއް ނުވާނެ ފިތުނަ ވީމަ. އެހެންވީމަ ބޭރުގަ ހުރެގެން ވާހަކަ ދައްކާނީ ހަޅޭލަވާގެން މި އެކަކު އަނެކަކަށް ވާހަކަ ދައްކަމުން ދޭ. ކޮންމެއަކަސް މިހެން ވާހަކަ ދައްކަމުން ދުވަސްތައް ދަމުން ދަމުން ގޮސް ޝައިޠާނާ ބުނަނީ ތީ ކިހާ ކަމުނުދާ ކަމެއް ހެއްޔޭ؟ ތިތާ ދެމީހުން ބޭރުގަ ތިބެގެން އެކަކު ބޭރުގަ އަނެކަކު އެތެރޭގަ ހުރެގެން ބާރަށް ހަޅޭލަވާގެން ވާހަކަ ދެއްކުމަށްވުރެ ބަލާ މީހުންނަށް ކިހާ ހަޑި މަންޒަރެއް ހެއްޔޭ ތީ؟ ތިގޮތަށް ދެމީހުން ވާހަކަ ދައްކަން. ތިޔަވަރަށް މާ ބަލާ މީހުންނަށް ވެސް ހިތަށް ވެސް ފަސޭހަ ވާން ނޫން ހެއްޔޭ؟ ރީތިކޮށް އޭނަ ދޮރު ކައިރިއަށް ގޮސް ދޮރު ކުޑަކޮށް ހުޅުވާލާފަ އަންހެން ކުއްޖާ ރީތިކޮށް ވާހަކަ ދެއްކިދާން ނޫން ހެއްޔޭ؟ އަދި ނުބައި ކަމެއް ކުރާކަށް ނުޖެހެން ނޫން ހެއްޔޭ؟ އެގޮތަށް އެހެން ނޫނިއްޔާ ބަލާ މީހުން ވެސް ކިހާ ނުބައި ގޮތްގޮތަށް ވިސްނާނެ ހެއްޔޭ؟ ކޮންމެއަކަސް އަނެއްކާވެސް އެއީ ހަމަ ރަނގަޅު ވަސްވާހެއް ނުވަތަ ރަނގަޅު ނަސޭހަތެއް ކަމަށް ބަރްސީސާ ވިސްނާގެން ދޮރު ކައިރިއަށް ގޮސް ދޮރު ކުޑަކޮށް ހުޅުވާލާ ވާހަކަ ދައްކަން މި ފައްޓަނީ. ކޮންމެއަކަސް އެގޮތަށް ދުވަސްތައް ވޭތުވަމުން ދަނީ. ދޮރު ކުޑަކޮށް ހުޅުވާފަ ހުރި ދޮރު ބޮޑަށް ހުޅުވާފަ ހުރި ދޮރަކަށްވެ، އެ ދޮރުގެ އެތެރެއަށް މަޑުމަޑުން ވަދެވެމުން ގޮސް، އެ ދޮރުގެ އެތެރެއަށް ވަދެ، އެތެރޭގަ ވާހަކަ ދައްކަން ފައްޓާ ހިސާބަށް ވެސް ކަން މިވަނީ ގޮއްސަ. ކޮންމެއަކަސް މަޑުމަޑުން ދުވަސްތައް ވޭތުވަމުން ވޭތުވަމުން ގޮއްސަ ބަރްސީސާ އަންހެން ކުއްޖާ އެއްކޮށް އެ ކޮޓަރި ތެރޭގަ އޭނަގެ މުޅި ދުވަސް އެއްކޮށް ހޭދަކުރާ ހިސާބަށް ކަން މިވަނީ ގޮސްފަ. މިހެން ދުވަސްތައް ވޭތުވަމުން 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 ގޮސް އެންމެ ފަހުން ވަކި ހިސާބަކުން މި އެނގެނީ މި އަންހެން ކުއްޖާ ބަނޑުބޮޑުކަން. ކޮންމެއަކަސް ކަންކަން އެގޮތަށް ދާން ދޫކޮށްލާފި ކަމުގަ ވާނަމަ، އެނޫން އެހެން ދެވަނަ ގޮތަށް ނުދާނެކަން އަޅުގަނޑުމެންނަށް އެނގިގެން ދާ ކަމެއް މީ. އެއަށް ފަހުގަ 9 މަހާ ދުވަސްތަކަކަށް ފަހުގަ އެ އަންހެން ކުއްޖާ މި ވިހަނީ. ކޮންމެއަކަސް އަނެއްކާވެސް ބަރްސީސާގެ ކާރިއަށް ޝައިޠާނާ އައިސް ވަސްވާސް ލާދޭނެ. ބުނަން ތީ ކުރީ ކިހާ ވިޔާނުދާ ކަމެއް ހެއްޔޭ؟ މިހާރު ތި ކަންތައް ކުރި ގޮތުން އެ އަންހެންކުއްޖާގެ އަޚުން އެނބުރި އެ ހަނގުރާމައިން ނުވަތަ އެބައިމީހުން އެދިޔަ ތާކުން އެނބުރި އައިސްފި ކަމުގަ ވާ ނަމަ، އެބައިމީހުންނަށް ފެންނާން ނުހެއްޔޭ އަންހެންކުއްޖާ ވިހާފަ ވާތަން، ކުއްޖަކު ވިހާފަ ވާތަން؟ އަދި އެއީ ބަރްސީސާގެ ދަރިއެއް ނޫނޭ ބުނި ކަމުގަ ވިޔަސް، އެމީހުން ބުނާން ނުހޭ ބަރްސީސާގެ ޒިންމާއެއް ނުހެއްޔޭ އަންހެންކުއްޖާ ބެލެހެއްޓުން އެއީ. އެ އަންހެންކުއްޖާ ނުބައި ކަމަކަށް އަރާ ނުގަންނާނެ ފަދަ ގޮތަކަށް އެ އަންހެންކުއްޖާ ރަނގަޅަށް ބެލެހެއްޓުން އެއީ ބަރްސީސާގެ ޒިންމާއެއް ނުހޭ. ތިމަންމެން ބަރްސީސާއާ ނުލާހިކު ބޮޑު އަމާނާތެއްގެ ގޮތުގައި ތިމަންމެންގެ އުޚްތު ހަވާލުކޮށްފަ މި ދިޔައީ. އެހެން ތީ އަމާނާތަށް ޚިޔާނާތްތެރިވީ ނުހެއްޔޭ؟ އެހެން އެއީ ބަރްސީސާގެ ދަރިއެއް ނޫނޭ ބުނި ކަމުގަ ވިޔަސް، އެބައިމީހުން އެހެން ބުނާން ނުހެއްޔޭ؟ އެހެން ތިކަމުގަ އޮތީ ހަމަ އެންމެ ހައްލެކޭ. ތިކަމުގަ އޮތީ ހަމަ އެންމެ ހައްލެކޭ. އެހިސާބުން ބަރްސީސާ ހާސްވެ ކަންތައް ބޮޑުވާނެ. އޭނަ ބޭނުންވާނެ ކޮންމެ ފަދަ ގޮތެއް ހަދާގެން ވެސް އެ މައްސަލައިން ސަލާމަތްވާން، އެ މިހާރު ވެއްޓިފައި އަނދަވަޅުން ސަލާމަތްވާން. އެހެންވީމަ އެއީ ކޮން ހައްލެއްތޯ ޝައިޠާނާ މި ބުނަނީ؟ އެހެން ތީގަ އޮތް ހަމައެކަނި ހައްލަކީ އެ ކުޑަ ކުއްޖާ، އެ ކުޑަ ދަރިފުޅު މަރާލުމޭ. އެއީ ތީގެން ސަލާމަތް ވެވޭނެ ގޮތަކީ. ދެން އަންހެން ކުއްޖާ ނުބުނާން ނުހޭ އޭނަ ނުބައި ކަމެއް ކުރި ވާހަކައެއް. ކޮންމެއަކަސް ބަރްސީސާ އެގޮތަށް ކަންތައް މި ކުރަނީ. އޭނަ ބޭނުމެއް ނުވާނެ މި އެކަން ނުކޮށްގެން މީހުންނަށް އެ އަންހެން ކުއްޖާ ވިހޭކަން އެނގޭކަން. އެހެންވީމަ އެ އަންހެން ކުއްޖާގެ އެ ކުޑަ ދަރިފުޅު މަރާލުމަށްފަހުގަ ވަޅުލާ އެކަން އެއްކޮށް މި ފޮރުވަނީ. ކޮންމެއަކަސް އެކަން ކޮށް ނިންމުމަށްފަހުގަ އަނެއްކާވެސް ޝައިޠާނާ އައިސް ބަރްސީސާ ކައިރީގަ ބުނާނެ، ތީ ކިހާ ކަމުނުދާ ކަމެއް ހެއްޔޭ ތިކުރީ؟ ކަލެޔަށް ހީވޭ ހެއްޔޭ އެ އަންހެން ކުއްޖާ އޭނަގެ ދަރި މަރާލި ވާހަކަ ނުބުނެ ހުންނާނެހެން؟ އެހެން ހީވާ ކަމުގަ ވާނަމަ ތީ ވަރަށް ބޮޑު މޮޔައެކޭ. ތީ މުޅިން ކުށްހީއެކޭ. އަންހެން ކުއްޖާއެއް ނުހުންނާން ނުހޭ އަންހެން ކުއްޖާގެ ދަރި މަރާލި ވާހަކަ ނުބުނޭ. އަންހެން ކުއްޖާ ހަމަ ޔަގީނަށް ވެސް ބުނާނެ. އަންހެން ކުއްޖާ އެ ވާހަކަ އޭނަގެ އަޚުން ކައިރީގަ ބުނާނެޔޭ. އެހެން ތީގަ އޮތީ ހަމަ އެންމެ ހައްލެކޭ. އިތުރު ދެވަނަ ގޮތެއް ނެތޭ ތީގެން ސަލާމަތްވާނެ. ކޮންމެއަކަސް ބަރްސީސާ ބޭނުންވާނެ ކޮންމެ ފަދަ ގޮތެއް ހަދާފަވެސް އެ ވެއްޓިފައި އަނދަވަޅުން ސަލާމަތްވާން. އެހެން ބަރްސީސާ ބުނާނެ ދެން ކިހިނެއް ހަދާނެ؟ މީ ހަމަ ހުސް ވަސްވާސް މި އަންނަނީ. ޝައިޠާނާ މީހެއްގެ ސިފައިގައެއް ނޫން މި އަންނަނީ ކިޔޭ. ވަސްވާހުގެ ގޮތުގަ ޝައިޠާނާ މި އަންނަނީ. އައިސްފަ ބުނާނެ، ތިކަމުގަ އޮތް ހަމައެކަނި ހައްލަކީ އަންހެން ކުއްޖާވެސް މަރާލުމޭ. އަންހެން ކުއްޖާވެސް މަރާލުމޭ ތިކަމުގަ އޮތް ހަމައެކަނި ހައްލަކީ. އެހެން ބަރްސީސާ އެކަން އެގޮތަށް ކޮށްފަ އަންހެން ކުއްޖާވެސް މަރާލާފަ އަންހެން ކުއްޖާޔާ އެ ކުއްޖާގެ ދަރިޔާ ދެމީހުން އެ ވަޅުގަނޑުގަ ވަޅުލުމަށްފަހުގަ އެތަނަށް ވެލިއަޅާ ފަސްއަޅާ ފޮރުވާ އެތަން ވަރަށް ރަނގަޅަށް ފޮރުވާފަ މިއޮތީ. ކޮންމެއަކަސް ދުވަސްތައް ފާއިތުވަމުން ގޮއްސަ އެންމެ ފަހުން އެ އަންހެން ކުއްޖާގެ އަޚުންތައް އެބައިމީހުން އެ ދަތުރުން އެނބުރި އަންނާނެ. އައުމަށް ފަހުގަ ކަންތައް މި ވާގޮތަކީ ބަރްސީސާ ކައިރީގަ އެބައިމީހުންގެ އުޚްތު ކޮބާ ހެއްޔޭ ބުނުމުން، ތިޔަބައިމީހުންގެ އުޚްތު ވަރަށް ބަލިވެ އުޅެފަ މަރުވެއްޖެޔޭ. ދެން އެކަމާ ވަރަށް ހިތާމަ ކުރަމޭ ކިޔާ، إنا لله وإنا إليه راجعون ކިޔާ މިހެން ގޮއްސަ މި ހުރިހާ ވާހަކަތަކެއް ދައްކާހާ ބޭރުފުށުން ރޯކަމަށް މިކަހަލަ ވައްތަރުތަކެއް ޖައްސާފަ. އެބައިމީހުން ވެސް ބަރްސީސާގެ އެ ވާހަކަތައް ގަބޫލުކޮށް، އެބައިމީހުން ވެސް އެކަން ގަބޫލުކޮށްގެން ގެޔަށް މިދަނީ. އަދި އެބައިމީހުންނަށް އެ އަންހެން ކުއްޖާގެ މި މަހާނަޔަކީ މީ ކަމުގަ ކިޔާފަ ކޮންމެސް ކަހަލަ މަހާނައެއް ގޮތަށް ހުރި ތަނެއް ދައްކާފަ އެތަނަށް ގޮސް އެ އަންހެން ކުއްޖާއަށްޓަކާ ދުޢާކޮށްދީ. އެހެން ގޮސް މި ކަންކަން ކުރުމަށް ފަހުގަ އެބައިމީހުން ވެސް އެ އަންހެން ކުއްޖާގެ އަޚުން ވެސް އެނބުރި ގެޔަށް މިދަނީ. ކޮންމެއަކަސް އަނެއް ދުވަހު ހޭލާފަ އެ އަންހެން ކުއްޖާގެ އަޚުންގެ ތެރެއިން އެކަކު ބުނާނެ، ތިމަންނަޔަށް ވަރަށް ފާޑެއްގެ ހުވަފެނެއް ފެނިއްޖެ. އެ ހުވަފެނުގެ ވާހަކަ ދައްކަންވީ ކަމެއް ނުވަތަ ނުދައްކަންވީ ކަން ވެސް ނޭނގޭ ވަރުގެ ހުވަފެނެކޭ މީ. ކިހިނެއް ހެއްބާއޭ ހަދާނީ؟ ދެން އެތަނުން އެހެން އަޚަކު ބުނާ، ދެން ތިކަހަލަ ހުވަފެނެއް ފެނިފަ އޮވެއްޖެ، ދެން ތި ވާހަކަ ކިޔާދީ ބަލާށޭ. ކޮންމެއަކަސް މި ބުނާނީ، ތިމަންނަޔަށް ހުވަފެނުގަ ފެނިއްޖެޔޭ، މީހަކު އައިސް ބުނާ ތަން، ބަރްސީސާ އެ ހަދަނީ ދޮގޭ، ތިޔަބައިމީހުންގެ އުޚްތު ވަޅުލާފަ އޮތީ އެބުނާ ތަނެއްގައި ނޫނޭ، އެހެން ތަނެއްގައި. އަދި އެ އުޚްތު ވަނީ މަރާލެވިފައި. އަދި އެ އުޚްތާ އެއްކޮށް އެ އުޚްތަށް ލިބިފައިވާ ދަރިއެއް ވެސް ވަނީ މަރާލެވިފައި. އެހެންވީމަ ގޮއްސަ ތިތަން ބެލުމުގެ ބަދަލުގަ މިވެނި އެވެނި ތަނެއް ބަލާށޭ، އެތާގަ އުޚްތު އޮންނާނެ. މިހެން ބުނުމުން އެހެން އަޚަކު ބުނާނެ، ތިމަންނަޔަށް ވެސް ހަމަ ތިފަދަ ގޮތަކަށް ހުވަފެނެއް ފެނިއްޖެ. ކޮންމެއަކަސް މިކަން މިބައިމީހުން ބޭނުންވެއްޖެ ބަލަން. އެބައިމީހުން ގޮއްސަ އެ ހުވަފެނުގައި ފެނުނު ތަނެއް ގޮއްސަ ކޮނެގެން ބެލި އިރުގަ އެބައިމީހުންގެ އުޚްތު އެހެން ކުޑަކުއްޖަކާ އެއްކޮށް މަރާލެވިފަ ވާތަން އެބައިމީހުންނަށް މި ފެންނަނީ. ކޮންމެއަކަސް އެބައިމީހުން ވަރަށް ރުޅިއައިސްގެން ބަރްސީސާގެ ކައިރިއަށް މިދަނީ. ގޮއްސަ ބަރްސީސާ އަޅުކަން ކުރަން އިން ތަނުގަ އިންދަ އެތަން އޭނަ ކައިރިއަށް ގޮއްސަ މި ކަން ވެފަ އޮތްގޮތް ހޯދާ ބަލާގެން އެންމެ ފަހުން ގޮއްސަ މި ޔަގީންވެ ކަށަވަރުވަނީ ބަރްސީސާ އެ އަންހެން ކުއްޖާ އެއްކޮށް ނުބައި ކަމެއްކޮށް، އަދި އެކަމުގެ ސަބަބުން ދަރިޔަކު ލިބި، އަދި އެ ދަރިފުޅާ އެ އަންހެން ކުއްޖާޔާ ދެމައިން އެކީ މަރާލާ ވަޅުލާފަކަން މިވަނީ މިވެނި ތަނެއްގަ. ކޮންމެއަކަސް އެބައިމީހުން ބަރްސީސާ ގޮވައިގެން މި ދަނީ އެބައިމީހުންގެ ވެރިންގެ ގާތަށް ހައްގު ހޯދަން. ކޮންމެއަކަސް ބަރްސީސަށް ގެންދެވި، އޭނާގެ މައްޗަށް ދައުވާ ކުރެވި، އޭނާގެ މައްޗަށް ކުށް ސާބިތުވެ، އޭނާގެ މައްޗަށް މަރަން ޙުކުމް ވެސް ކުރެވިއްޖެ. ބަރްސީސާ މަރަން ގެންދެވުނު ވަގުތުގަ މިފަހަރު ޝައިޠާނާ މީގެ ކުރިން ކޮންމެ ފަހަރަކު ވެސް އައީ ވަސްވާހުގެ ގޮތުގަ. އެހެނެއްކަމަކު މިފަހަރު މި އަންނަނީ އިންސާނެއްގެ ސޫރައިގަ. މީގެ ކުރިން ކޮންމެ ފަހަރަކު ވެސް ވަސްވާހުގެ ގޮތުގަ. އެހެނެއްކަމަކު މިފަހަރު އިންސާނެއްގެ ސޫރައިގަ އައުމަށްފަހުގަ މި ބުނަނީ، އޭ ބަރްސީސާއޭ، ކަލޭ ތި އަނދަވަޅުގެ ތެރެއަށް ވެއްޓިފަ ވަނީ ތިމަންނަ ބުނާގޮތް ހެދުމުގެ ސަބަބުންނޭ. ތިމަންނަޔަކީ ޝައިޠާނާއޭ. ތި އަނދަވަޅުގެ ތެރެއަށް ވެއްޓިފަ ތިއޮތީ ތިމަން ބުނާގޮތް ހެދުމުގެ ސަބަބުންނޭ. ތި އަނދަވަޅުން ސަލާމަތް ކޮށްދެވޭނެ ގޮތްވެސް އިނގެނީ ތިމަންނައަށޭ. ތިމަންނަ ބުނާގޮތް ހަދާށޭ، އޭރުން ސަލާމަތް ކޮށްދޭނަމޭ. ތިމަންނަ ނޫހެއް މީހަކަށް އެކަމެއް ނުކުރެވޭނެ. ކޮންމެއަކަސް ބަރްސީސާ ބޭނުންވާނެ ކޮންމެ ގޮތެއް ހަދާފަ ސަލާމަތްވާން. މިހާރު މިއޮން އޭނަ މަރާލެވެ މި ގެންދެވެނީ. ކޮންމެ ފަދަ ގޮތެއް ހަދާފަވެސް އެ އަނދަވަޅުން ސަލާމަތްވާން އޭނަ އެބަ ބޭނުންވޭ. އެހެން ކިހިނެއްތޯ ހަދާނީ؟ ބަރްސީސާ ބުނަނީ އާހެކޭ ބުނާށޭ، އަވަހަށް ބުނާށޭ، ކޮންމެ ކަމެއް ވިޔަސް މައްސަލައެއް ނެތޭ ބުނާށޭ، ބުނި ކޮންމެ ކަމެއް ކުރާނަމޭ. ކޮންމެއަކަސް ޝައިޠާނާ މި ބުނަނީ، އިންސާނެއްގެ ސޫރައިގަ އައިސް މިހިރީ މި ބުނަނީ، ތިމަންނައަށް ސަޖިދަ ކުރާށޭ، އޭރުން ތި ކަމުން ސަލާމަތް ކޮށްދޭނަމޭ. ކޮންމެއަކަސް ބަރްސީސާ އެބަ ބޭނުމޭ ކޮންމެ ފަދަ ގޮތެއް ހަދާގެން ވެސް މިކަމުން ސަލާމަތްވާން. އެހެން ބަރްސީސާ ޝައިޠާނާ ސަޖިދަ މި ކުރަނީ. ޝައިޠާނާ އިތުރު ވާހަކަތަކެއް ނުދައްކާ އެ ދިޔައީ. މާ ލަސްތަކެއް ނުވެ ބަރްސީސާ މި މަރާލެވެނީ. އާދެ، ކޮންމެއަކަސް އަޅުވެރިއެއްގެ ގޮތުގަ ހުރި މީހެއް ފަހަރަކަށްވުރެ ފަހަރެއް ދޫދެމުން ދޫދެމުން ގޮސް އަނދަވަޅަކަށްފަހު އަނދަވަޅެއް ވެއްޓެމުން ވެއްޓެމުން ގޮއްސަ ޒިނޭކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފައިވާ ނަފްސުތަކެއް ޤަތުލު ކުރުމަށްފަހުގަ، އަދި އެހިސާބުން ނިމުނީކީ ނޫން. މަރުވުމުގެ ކުރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާފަރުވެ، ޝައިޠާނާޔަށް ސަޖިދަ ޖަހާގެން އެ ބަރްސީސާގެ ނިމުން އައިސްފަ މިވަނީ. އާދެ، އެހެންކަމުން މީ އަޅުގަނޑުމެން ވެސް ޢިބްރަތް ލިބިގަންނަން ޖެހޭނެ ވާހަކައެއް. ބަރްސީސާ ނިމުން އާއިރުގަ އޭނާ މިވަނީ ޝައިޠާނާޔަށް ސަޖިދަކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާފަރުވެފަ. އެހެންކަމުން އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ، އަޅުގަނޑުމެން މިފަދަ އަނދަވަޅަކުން ސަލާމަތްވާނީ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެންނަކީ އަޅުކަންތަކުގަ ނުލާހިކު ފަހަތުގަ އުޅޭ ބަޔަކަށް ވާއިރުގަ، ބަރްސީސާއަކީ އެތައް ބައިވަރު އަޅުކަންތަކެއް ކުރަމުން އައި މީހެއް ކަމަށް ވީއިރުގަ އޭނަ ވެސް މި ވަނީ މިފަދަ އަނދަވަޅަކަށް ވެއްޓިފަ. އެހެންވެ އެއީ ކިހިނެއް ވާ ކަމެއްކަން އަޅުގަނޑުމެން ބަލާލަން އެބަޖެހޭ. އާދެ، ބަލާލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ، އަޅުގަނޑުމެން ޤުރުއާނާ ސުންނަތަށް ބަލާލާފި ކަމުގަ ވާނަމަ އެނގިގެންދާނެ، އިންސާނުންގެ އީމާންތެރިކަމަކީ، މުއުމިނުންގެ އީމާންތެރިކަމަކީ ވެސް މީ އަބަދު އެއް ހަމައެއްގަ، އެއް ލެވަލްއެއްގަ ހުންނާނެ އެއްޗެއް ނޫންކަން. އީމާންތެރިކަމަކީ މައްޗަށް ގޮއްސަ ދަށަށް ދާނެ އެއްޗެއްކަން. އެހެންކަމުން އެއްޒަމާނެއްގަ އެއްދުވަސްވަރެއްގަ އީމާންތެރިކަން މަތިކޮށް ހުރި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން މިއަދު ވަރަށް އަޅުކަންކޮށް، ވަރަށް ބައިވަރު ހެޔޮކަންތައްތައްކޮށް، ރަމަޟާން މަހުގަ މިސްކިތަށް އަރާ މިހެން ގޮއްސަ ވަރަށް ބައިވަރު ހެޔޮކަމުގެ ތެރޭގަ މިވަގުތު އަޅުގަނޑުމެން އުޅުނު ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ މި އީމާންކަން މައްޗަށް ދާ ގަޑީގަ މިކަން ހިފަހައްޓަން އަޅުގަނޑުމެން މަސައްކަތް ނުކޮށްފި ކަމުގަ ވާ ނަމަ، އެ އީމާންތެރިކަމަކީ މަޑުމަޑުން ދަށަށްދާނެ އެއްޗެއްކަން. އަދި އެ ދަށަށް ދާ ކަމުގަ ވާނަމަ، ޝައިޠާނާއަށް އެމީހަށް ވާވައްދަން ފަސޭހަވާނެކަން މީ އަޅުގަނޑުމެން ދަންނަން ޖެހޭ ކަމެއް. އެހެންކަމުން އަޅުގަނޑުމެންގެ އީމާންތެރިކަން އިތުރުކުރަން އަބަދާމެ އަބަދު އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭކަން އެއީ، ޤުރުއާނުގެ އާޔަތްތަކާ އަދި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތައް ކިޔޭ ނަޞޭޙަތްތަކާ ވަޢުޡުތައް އަޑުއަހައިގެން ކަމުގަ ވިޔަސް، ނުވަތަ އެހެން އެކަހަލަ ގޮތަކުން ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ އީމާންތެރިކަން މަތިކޮށް އަޅުގަނޑުމެން މި ޝައިޠާނާގެ ދަންތުރަތަކުން ސަލާމަތްވާން އެބަ މަސައްކަތް ކުރަން ޖެހޭކަން އަބަދާމެ އަބަދު. މީ އެއްފަހަރަކު ދެފަހަރަކު ކޮށްލާގެން ނިމޭނެ ކަމެއް ނޫންކަން، ނުވަތަ ކޮންމެ ރަމަޟާން މަހަކު އަޅުގަނޑުމެން ނިންމާލެވޭނެ ކަމެއް ނޫންކަން. މީ އަޅުގަނޑުމެން އަބަދާ އަބަދު އީމާންތެރިކަމަކީ ތާޒާ ކުރަން ޖެހޭ އެއްޗެއްކަން އަޅުގަނޑުމެން ދަންނަން އެބަޖެހޭ. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم وإذا تليت عليهم آياته زادتهم إيمانا. މުއުމިނުންނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރު ކުރެވޭ ހިނދުގަ وجلت قلوبهم، އެބައިމީހުންގެ ހިތްތައް އީމާންތެރިކަމުގެ ސަބަބުން ބިރުވެތިކަމުން ފުރިގެންދާ ބައެކޭ. وإذا تليت عليهم آياته زادتهم إيمانا. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އާޔަތްތައް އެބައިމީހުންނަށް ކިޔެވިއްޖެ ކަމުގަ ވާ ނަމަ، زادتهم إيمانا، އެބައިމީހުންގެ އީމާންކަން އިތުރުވެގެން އާދޭ. އެހެންކަމުން އަޅުގަނޑުމެން ވެސް އަޅުގަނޑުމެންގެ އީމާންކަން މިފަދަ ގޮތަކަށް އިތުރުކުރަން މަސައްކަތް ކުރަން އެބަޖެހޭ، އަޅުގަނޑުމެން ޝައިޠާނާގެ ދަންތުރަތަކުން ސަލާމަތްވާން ބޭނުންވާ ކަމުގަ ވާނަމަ. ހަމައެއާއެކު އަޅުގަނޑުމެން މި ވާހަކައިން ލިބިގަންނަން ޖެހޭ ޢިބްރަތެއް އެއީ، އަޅުގަނޑުމެން ވަރަށް ކުޑަކުޑަ ކަމެކޭ ހީކޮށްފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފައިވާ ކަމަކަށް މީ އެހާ ބޮޑު މައްސަލައެއް ނޫނޭ، މީ ވަރަށް ކުޑަކުޑަ ކަމެކޭ، މިވަރުގެ ދެން ކުޑަ ކަމެއް ކޮށްލާގެން އެހާ ބޮޑު ގެއްލުމެއް ވާނެ ހެއްޔޭ؟ މިފަދަ ގޮތަކަށް އަޅުގަނޑުމެން ވިސްނާފަ ދޫދޭން ފަށާފި ކަމުގަ ވާ ނަމަ، ޝައިޠާނާ އެ އަޅުގަނޑުމެން ދޫދޭ ވަރަކަށް ދަމާލާނެކަން، ދޫދޭ ވަރަކަށް އިތުރަށް ދަމާލާނެކަން. އެހެންކަމުން އަޅުގަނޑުމެން ދޫދޭ ވަރަކަށް ދަމަމުން އަޅުގަނޑުމެން ނުބައި ކަމުގެ ތެރެއަށް މަޑުމަޑުން ގެންދަމުން، ގެންދަމުން، ގެންދަމުން ގޮސް، އެންމެ ފުރަތަމައިނުން އަޅުގަނޑުމެން ދުވަހަކު އަރާ ނުގަންނާނަމޭ ހިތަށް އަރާ ވަރުގެ ބޮޑެތި ފާފަތަކަށް ވެސް އެއްކަލަ މަޑުމަޑުން، މަޑުމަޑުން ގެންދަމުން ގޮއްސަ އަރާގަންނަ ހިސާބަށް ގެންދާނެކަން އަޅުގަނޑުމެން ދަންނަން އެބަޖެހޭ. އެހެންވެ، މި ވާހަކައިގަ އަޅުގަނޑުމެންނަށް ބަލާލާއިރުގަ، ބަރްސީސާ އަރާގެންފައިވާ އެންމެ ބޮޑު އެއް ފާފަޔަކީ، އަދި އެ ފާފައެއްގެ ސަބަބުން ދެން ހުރި އެތައް ބައިވަރު އެހެން ބޮޑެތި ފާފަތަކަށް ވެސް އަރާގަންނަ މެދުވެރިވި ފާފަޔަކީ އެއީ ޒިނޭކުރުން. މިކަން އަޅުގަނޑުމެން މިކަމަށް ބަލާލާފި އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ ވަނީ، "ولا تقربوا الزنا." ތިޔަބައިމީހުން ޒިނޭއާ ގާތްވެސް ނުވާށޭ. ޒިނޭ ނުކުރާށެކޭ ނޫން ހަމައެކަނި. ޒިނޭއާ ގާތްވެސް ނުވާށޭ. ސަބަބަކީ އެ ޒިނޭއާ ގާތްވެއްޖެ ކަމުގަ ވާނަމަ، އޭގެ ސަބަބުން އެ ނުކޮށް ހުރުމަކީ އެއީ ދަތިކަމަކަށް ވެދާނެތީވެ. އަދި އެއާ ކައިރިވެއްޖެ ކަމުގަ ވާނަމަ، އޭގެ ނުރައްކާތެރިކަން ބޮޑުވާނެތީވެ. ޒިނޭއާ ކައިރިވެސް ނުވާ މިވަނީ އަޅުގަނޑުމެން އިރުޝާދު ދެފަ. އެހެން ޒިނޭއަށް މަގުފަހިވާ އެންމެހާ ދޮރުތައް ވެސް ބަންދު ކޮށްލުމަށް އަޅުގަނޑުމެންނަށް މިވަނީ އިރުޝާދު ދެވިފަ. އެހެން ބަރްސީސާގެ ވާހަކައެއް ބަލާލި ކަމުގަ ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ. އަޅުގަނޑުމެންނަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަންގާ ދެއްވާ ދަސްކޮށް ދެއްވާފަ ވަރަށް މުހިއްމު ކަންކަން އެބަވޭ. ހުރަސް ނުކުރެވޭނެ ރަތް ރޮނގުތަކެއް އެބަވޭ. އޭގެ ތެރެއިން ބައިވަރު ރަތް ރޮނގުތަކެއް ހުރަސް ކުރުމަށް ފަހުގަ އެ ޒިނޭގެ ފާފައަށް އަރާ ގަނެވިފަ ވަނީ. އެހެންކަމުން އަޅުގަނޑުމެން ދެނެގަންނަން އެބަޖެހޭ އެ ރަތް ރޮނގުތަކަކީ ކޮބާކަން، އަޅުގަނޑުމެންނަށް ހުރަސް ނުކުރެވޭނެ ލިމިޓްތަކަކީ ކޮބާކަން. ބަލާލާއިރުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ، "لا يخلون رجل بامرأة إلا كان ثالثهما الشيطان." ތިޔަބައިމީހުންގެ ތެރެއިން އެއްވެސް މީހަކު އަންހެނަކާ، އެއްވެސް ފިރިހެނަކު އަންހެނަކާ އެކަހެރި ނުވާނެ، އެތާގަ ތިންވަނަ މީހަކަށް، ތިންވަނަ ފަރާތަކަށް ޝައިޠާނާ ނީންނާނެ ގޮތަކަށް. މާނައަކީ ހިލޭ އަންހެނަކާ ހިލޭ ފިރިހެނަކާ އެކަހެރި ވެއްޖެ ކަމުގަ ވާނަމަ، އެތާގަ ދެން ތިންވަނައަށް އިންނާނީ ޝައިޠާނާއޭ. ދެން އިތުރަށް ވިސްނާނެ ވެސް ކަމެއް ނެތް. ހިލޭ އަންހެނަކާ ހިލޭ ފިރިހެނަކާ އެކަނި ކޮޓަރި ތެރޭގަ ތިބޭނީ ދަމު ނަމާދު ކުރާކަށް ނޫންކަން އަޅުގަނޑުމެން ދަންނަން ޖެހެނީ. އޭގެ ސަބަބުން ޝައިޠާނާ އެތާ ތިންވަނައަށް ވާކަމަށް ވަންޏާމުން، އެބައިމީހުންގެ ކަންކަން ވެގެން ދާގޮތް އަޅުގަނޑުމެން މި ވާހަކައިން ވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ. ކިތަންމެ އަޅުވެރި މީހެއްކަމުގަ ވެސް މި ހުރަސް ނުކުރަން ޖެހޭ ރަތް ރޮނގު ހުރަސް ކުރުމުން ދެން އޭގެ ސަބަބުން އެތައް ބައިވަރު އެހެން ނުބައި ކަންކަމަށް އަރާގަނެވޭނެކަން. ހަމަ އެފަދައިން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ނަހީ ކުރައްވާފަ ބައެއް ކަންކަމަށް ބަލާލާއިރު، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ، "العينان تزني وزناهما النظر." ދެ ލޯ ޒިނޭ ކުރޭ، އަދި ލޮލުގެ ޒިނޭއަކީ އެއީ ބެލުމެއް. އެހެންކަމުން އަޅުގަނޑުމެންނަށް މިވަނީ ބެލުންތައް ތިރިކުރަން އަމުރު ކުރެވިގެން، ޙަރާމް ބެލުންތަކަށް ބެލުން، ނުބައި ބެލުންތަކަށް ހިލޭ އަންހެނުންނަށް މިފަދަ ކަންކަމަށް އަޅުގަނޑުމެން މިވަނީ ބެލުން ޙަރާމް ކުރެވިފަ. އަދި އަޅުގަނޑުމެންނަށް ބެލުންތައް ތިރިކުރަން މިވަނީ އަމުރު ކުރެވިފަ. ހަމަ އެފަދައިން ކަނބަލުންނަށް ވެސް އެ ކަނބަލުންގެ އައުރަ ނިވާކުރަން ވެސް މިވަނީ ވަރުގަދައަށް އަމުރު ކުރެވިފަ. އަދި އެކަމުގެ މަތިވެރިކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދާ އެތައް ބައިވަރު ޙަދީޘްތަކެއް، އެކަމުގެ މުހިއްމުކަން އެނގިގެންދާ އެތައް ބައިވަރު ޙަދީޘްތަކެއް މިވަނީ އައިސްފަ. ސަބަބަކީ މި ކަންކަމަށް ފަރުވާކުޑަ ކޮށްލާފިކަމުގަ ވާ ނަމަ، ދެން ހުރި ހަރުފަތްތައް ގިރާކުރަން ފަސޭހަވާނެތީވެ. ހަމަ އެފަދައިން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަނީ، "واليدان تزني وزناهما البطش." އަދި ދެ އަތްވެސް ޒިނޭ ކުރޭ، އަދި ދެ އަތުގެ ޒިނޭއަކީ އެއީ ބީހުމެއް ނުވަތަ ހިފުމެއް. އެހެންކަމުން މީ ވެސް އަޅުގަނޑުމެންނަށް ހުރަސް ނުކުރެވޭނެ ރަތް ރޮނގެއްކަން އެބަ އެނގިގެންދޭ. މި ހުރިހާ ކަންކަން ބެލުމަށް ފަހު، އެކަހެރިވުމަށް ފަހު، އަދި ބީހުމަށް ފަހު، މި ހުރިހާ ކަންކަމަށް ފަހުގަ ދެން އެންމެ ބޮޑު ކަންތައް މި އަންނަނީ. އެހެންވެ މި ހުރިހާ ކަންކަމަކުން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ދުރުހެލިވާން އެބަޖެހޭ. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަނީ، ޒިނޭ ނުކުރާށޭ ވަޙީ ކުރުމުގެ ބަދަލުގައި ކަލާނގެ ވަޙީ ކުރާފަނީ، ޒިނޭއާ ކައިރިވެސް ނުވާށޭ. އެއީ ކައިރި ވެއްޖެ ކަމުގަ ވާނަމަ، މިހިރަ ރަތް ރޮނގުތައް ހުރަސް ކުރަން ވެއްޖެ ކަމުގަ ވާނަމަ، އެކަމުގެ ސަބަބުން އެ ނުބަޔަށް އަރާގަނެވޭނެތީވެ. އަދިވެސް މިފަދަ ނުބައިތައް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުން މިފަދަ ނުބައިތަކުން ސަލާމަތް ކުރުމަށްޓަކާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވާފައިވާ ވަރަށް މަތިވެރި އިރުޝާދެއް އެއީ، "يا معشر الشباب من استطاع منكم الباءة فليتزوج فإنه أغض للبصر وأحصن للفرج." އޭ ޒުވާނުންނޭ، ތިޔަބައިމީހުންގެ ތެރެއިން ކައިވެނި ކުރުމުގެ ކުޅަދާނަކަން އޮތް މީހުން ކައިވެނި ކުރާށޭ. އަދި ކައިވެނި ކުރުމުގެ ކުޅަދާނަކަން ނެތްކަމުގަ ވާ ނަމަ، ތިޔަބައިމީހުން ރޯދަ ހިފާށޭ. އެހެނީ އެ ރޯދަޔަކީ އެއީ ޝައިޠާނާގެ ވަސްވާސްތަކުން ދުރުހެލި ކުރުވާނެ ކަމެކޭ. ނުބައި ކަންކަމުން ދުރުހެލި ކުރުވާނެ ކަމެއް. މީހާގެ ޝަހުވާނީ އެދުންތައް ދަށްކޮށްލާނެ ކަމެއް ރޯދަ ހިފުމަކީ. ކޮންމެއަކަސް ކައިވެނި ކުރުމާ އަދި ކައިވެންޏަށް ފަސޭހަ ކޮށްދިނުމާ، ކައިވެނި ކުރެވިފައިވާ ބޭފުޅުން އެ ކައިވެނި އެހެން މީހުންނަށް ފަސޭހަ ކޮށްދިނުމަކީ މީވެސް އޭގެ ސަބަބުން މުޖުތަމަޢު މިފަދަ ނުބައި ކަންކަމުން ދުރުކުރެވޭނެ ވަރަށް މުހިއްމު ކަމެއް މީ. އެހެންކަމުން މި ކަންކަމަށް އަޅުގަނޑުމެން ވިސްނާފި ކަމުގަ ވާނަމަ، ބަރުސީސާޔަށް އެ ލިބުނު ފަދަ، ބަރުސީސާޔަށް ވެއްޓުނު ފަދަ އަނދަވަޅަކަށް އަޅުގަނޑުމެން ނުވެއްޓި ސަލާމަތްވާނެކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ. މިފަދަ ރަތް ރޮނގުތައް އަޅުގަނޑުމެން ހުރަސް ނުކޮށްފި ކަމުގަ ވާނަމަ. ހަމަ އެއާއެކު އަޅުގަނޑުމެން ދަންނަން ޖެހޭ، އަޅުގަނޑުމެންނަށް މިއަދު އަޅުގަނޑުމެން އީމާންކަމުގެ މަތީގަ ތިބި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން އަބަދާމެ އަބަދު އެބަ ދުޢާ ކުރަން ޖެހޭކަން މިގޮތުގެ މަތީގަ އަޅުގަނޑުމެން މަރުވުމާ ހަމަޔަށްވެސް ލައްވަވާތޯ. ޙައްޤުގެ މަތީގަ ސާބިތު ކުރައްވާތޯ އަޅުގަނޑުމެން އަބަދާމެ އަބަދު ދުޢާ ކުރަން އެބަ ޖެހޭކަން. އެ ދުޢާ ނުކޮށްފި ކަމުގަ ވާނަމަ، އެކަމުގަ އަޅުގަނޑުމެން ފަރުވާކުޑަ ކޮށްލާފި ކަމުގަ ވާނަމަ، ޙައްޤު ހޯދަން ކުރާ މަސައްކަތް އަޅުގަނޑުމެން ހުއްޓާލާފި ކަމުގަ ވާނަމަ، މިހާރު ތިމަންމެން މިތިބީ ޙައްޤުގައޭ، ދެން އިތުރު ކަމެއް ކުރާނެ ކަމެއް ނެތޭ، މިހާރު މިއޮތީ ސުވަރުގެ ޔަގީންވެފައޭ، އަޅުގަނޑުމެން އަތުގަ ސުވަރުގޭގެ ޓިކެޓު އޮތޭ ބުނާ ފަދަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއްކަން އަޅުގަނޑުމެން ދަންނަން އެބަޖެހޭ. އެހެންވެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަކީ އެކަލޭގެފާނުގެ އިސްވެދިޔަ ފާފަތަކާ އަދި އަންނަން ކުރެވެން އޮތް ފާފަތަކެއްވެސް އެކަލޭގެފާނުގެ ފުއްސެވިފައިވާ ބޭކަލަކަށް ވާއިރުގަ، އެކަލޭގެފާނު ދުނިޔެ މަތީގަ ވަނިކޮށް އެކަލޭގެފާނު ސުވަރުގަވަންތަވެރިކަމުގެ ޚަބަރު ދެވިފައިވާއިރުގަ، އަދި މުޅި އިންސާނިއްޔަތު ދެކޭނެ އެންމެ މާތް އިންސާނަކީ އެކަލޭގެފާނު ކަމުގަ ވާއިރުގަ ވެސް އެކަލޭގެފާނު ވެސް ވަނީ ޙައްޤު ދެއްވާތޯ ވަރަށް ގިނައިން ދުޢާ ކުރައްވާފަ. އެހެންވެގެން އެކަލޭގެފާނުގެ ބައެއް އަނބިއަނބިކަނބަލުން ވިދާޅުވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެންމެ ގިނައިން ކުރައްވާ އެއް ދުޢާއެއް އެއީ، يا مقلب القلوب ثبت قلبي على دينك. އޭ ހިތްތައް ފުރޮޅުއްވާ އިލާހޭ، ތިމަންގެ ހިތްވެސް އިބަ އިލާހުގެ ދީން މަތީގަ ސާބިތު ކުރައްވާނދޭވެ. އެ މި ސާބިތުކަން ދެއްވާތޯ އަބަދާ އަބަދު ދުޢާކޮށް، އެ ޙައްޤު ހޯދަން މަސައްކަތްކޮށް، އެ ޙައްޤުގެ މަތީގަ ދެމިތިބެވޭތޯ އަބަދާމެ އަބަދު މަސައްކަތް ކުރަން އެބަޖެހޭ. ހެޔޮ ވާހަކަތައް އަޑުއަހާ، އީމާންތެރިކަން އިތުރުކުރަން އަބަދާމެ އަބަދު މަސައްކަތް ކުރަން އެބަޖެހޭ. އަދި މި ނުބައި ކަންކަމަށް ހުޅުވިފައިވާ އެންމެހާ ދޮރުތަކެއް އަޅުގަނޑުމެން ބަންދުކޮށްލާ ބަޔަކަށް ވާން އެބަޖެހޭ. ނުބައި ކަންކަން މީ ކުޑަ ކަމެކޭ ހީކޮށް ކުރުމަކީ މީ މީގޮތް އެންމެ ނުރައްކާތެރި ކަންކަން އަޅުގަނޑުމެން ދަންނަން އެބަޖެހޭ. ބަރްޞީސާއަށް ލިބުނު ފަދަ ނިކަމެތި ކަމެއް އަޅުގަނޑުމެންނަށް ލިބެން ނޭދޭ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ދަންނަން އެބަޖެހޭ. އެއްވެސް ފާފަޔަކީ އެއީ ކުޑަ ކަމެއް ކަމުގަ ދެކިގެން، އެއީ މާބޮޑު މައްސަލައެއް ނޫން ކަމުގަ ދެކިގެން އެ ފާފައިން އަރާގަތުމަކީ މީ އޭގެ ސަބަބުން އަޅުގަނޑުމެން ވަރަށް ބޮޑު އަނދަވަޅަކަށް ވެއްޓިގެން ގޮސްދާނެ ކަމެއްކަން. މިކަން ހަމައެކަނި މިހާ ކުޑަކުޑަ ކަމެއް ކޮށްލާ ދެން ކޮން ކަމެއް ހޭ ވާނީ؟ އެހާ ބޮޑު ކަމެއް ކުރާކަށް އަހަރުމެން ނޫޅެމޭ. މިފަދަ ގޮތަކަށް ބުނާ ކަހަލަ ގޮތަކަށް މިފަދަ އުސޫލަކުން މި ބޮޑުކަންތައް އެކަމެއް ނޫހޭ މިއޮތީ މަނާ ކުރެވިފަ. އެހެން މިހާ ކުޑަކަމެއް ކޮށްލިޔަކަސް ދެން އޯކޭ ވާނެ. މީ މާބޮޑު މައްސަލައެއް ނޫނޭ. އެހެންވީމަ މިކަން ކޮށްލާނީ. އެކަން އަޅުގަނޑުމެން ކޮށްފި ކަމުގަ ވާނަމަ ޝައިޠާނާ ދެން އޮތް ހަރުފަތަށް އަޅުގަނޑުމެން ގެންދާނެ. ދެން އޮތް ހަރުފަތް ގިރާކޮށްފިއްޔާ ދެން އެއާ ޖެހިގެން އޮންނަ ހަރުފަތަށް ވެސް އަޅުގަނޑުމެން ގެންދާނެކަން ދަންނަން އެބަޖެހޭ. އެހެންކަމުން އެންމެ ފުރަތަމައިނު ވެސް ނުބައިކަމުގެ ދޮރު އެންމެ ފުރަތަމަ ހިސާބުން ވެސް ބަންދުކޮށްލާ މަނާކޮށްލާ ޝައިޠާނާއަށް އަޅުގަނޑުމެންގެ ސިކުނޑިއާ ހަމައަށް އާދެވޭނެ ހުރިހާ ދޮރުތަކަކާ ކުޑަދޮރުތަކަށް ވެސް ބަންދުކޮށް ލައްޕާލާ ބަޔަކު ކަމުގަ އަޅުގަނޑުމެން ވާން އެބަޖެހޭ. އެއްވެސް ފާފައެއް އެއީ ކުޑަކަމެކޭ ހީކޮށްގެން ކުރާ ބަޔަކަށް ވެއްޖެ ކަމުގަ ވާނަމަ، ބަރްޞީސާއަށް ލިބުނު ފަދަ ނިކަމެތިކަމެއް އަޅުގަނޑުމެންނަށް ވެސް ލިބިދާނެ ކަމުގެ ބިރު އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހެއްގެ ހިތުގަ ވެސް އޮންނަން އެބަޖެހޭ. އެހެންކަމުން މި ކަންކަމަށް އަޅުގަނޑުމެން ވިސްނާގެން މި ބަރްޞީސާއަށް ލިބުނު ފަދަ ނިކަމެތިކަމެއް ނުލިބޭ ބަޔަކަށް ވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. އާދެ، ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ ޝައިޠާނާގެ އެކި އެކި ދަންތުރަތަކުން ސަލާމަތްވެ ރައްކާތެރިވެގެންވާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން ވެސް ލެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ އީމާންކަމުގެ މަތީގަ ދިރިއުޅެ، އަދި އެ އީމާންކަމުގެ މަތީގަ މަރުވެގެންދާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ ޝައިޠާނާއަށް އަޅުގަނޑުމެންނަށް ވާސިލްވެވެން އޮންނަ އެންމެހާ ދޮރުތަކެއް ބަންދުކުރާ، ޙައްޤުގެ މަތީގަ ސާބިތުވާ، އެގޮތުގެ މަތީގަ ނިމިގެންދާ ބައެއްކަމުގަ ލެއްވުން. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم، وآخر دعوانا أن الحمد لله رب العالمين.